ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ އައްސަވާ ފަރާތްތަކަށް އަނެއްކާވެސް ނަޖުމާ މި ބައްދަލުކޮށްލީ މިހާރު ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނި ކަރުނަ. އާދެ، މިދިޔަ ހަފްތާގަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދިޔުމަށްޓަކާ. ފަލްކީ ވިނަކޮށަން އޮންނަތާ ބަރާބަރު ގަޑިއެއްގެ އިރު ވެއްޖެ. އޭނާ ވަނީ ދާހިތްލާ ފޯވެފައި. ކޮށާފައިވާ ވިނަބޮނޑިތައް އެތަން މިތަނަށް ފުނިޖެހިފާ ހުއްޓެ. ވިނަގަސްތަކުގެ ވިނަވެސް ވަނީ މުޅިތަނަށް ފެތުރިފައި. ފަލްކީ މާ ނޭވާލަމުން، ގިސްލަމުން، ހަށިގަނޑުން ހިއްލާ ދާތައް ފޮހެމުން ދިޔައި. އެންމެ ފަހުން ވަރުބަލިވެގެން ވިނަކޮށާ ދަތި އެއްފަރާތެއްގާ ބަހައްޓާލާފާ ގަހެއްގެ ހިޔަލުގާ އިށީނދެއްޖެ. އެއަށްފަހު ވަށާގެން ގޯހެތެރެ ބަލާލިއެ. ވަށާގެން ފެންނަނީ ފެހިކަމެއް. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ވަލު ޖަންގައްޔެއްހެން ކުނިގޮނޑެއްހެން އޮތް ގޯހެތެރެ މިހާރު ވަނީ ސާފުވެފައި. މި މަސައްކަތް ފަށާގެންތާ މިހާރު 15 ދުވަސް ވެއްޖެ. އެންމެ ފުރަތަމަ 3 މަސް ދުވަސް އޭނާ ދުއްވާލީ ގޭތެރެ ސާފުކުރުމުގެ މަސައްކަތުގަޔާ ކެއްކުމުގެ މަސައްކަތުގައި. މިހާރު އޭނާއަކީ މީރުކޮށް އެއްޗެތި ކެއްކުމުގެ އެދުރެކެ. އަދި ގޭތެރެ ސާފު ތާހިރުކޮށް ބެލެހެއްޓުން އެއީ އޭނާގެ އާދަޔަކަށް ވެއްޖެ. އެހާތަނަށް ނުކުރެވި އޮތީ ގޯތިތެރެ ސާފުކުރުމުގެ މަސައްކަތެއް. މި މަސައްކަތް ފަށާގެން އިރު ކުރެވޭނެ ބާވައޭ ހީކޮށް ބިރުގަތެ. ނަމަވެސް މިކަމަކީ ވެސް އޭނާގެ ޝަރުތުތަކުގެ ތެރޭގާ ހިމެނޭ ކަމެކެ. އެންމެ ފަހުން މާތްރަސްކަލާނގެ އިސްމުފުޅުގެ ބަރަކާތުން މި މަސައްކަތް ވެސް ފެށިއެ. އެންމެ ފުރަތަމަ ދެތިން ދުވަހެއްގެ ތެރޭގާ އޭނާ މަސައްކަތްކުރީ ތަންފުހި ގެނެސްގެން ހިރަފުސް ފޮޅާ މިސާލުގާ ގަސްތަކުގާ ތަޅަމުންނެ. ނަމަވެސް ދިގުވެފާވާ ވެޔޮތަކާ ފޯދިފާވާ ގަސްތަކުގެ ހޯލިގަނޑުގަނޑުގާ އަޅާގަނެގެން އޭނާގެ އަތުން އެތައް ތަނެއް ޒަޚަމްވިއެ. އެހެންކަމުން އޭނާ އާފާ ގާތު ބުނެގެން ވިނަކޮށާ ދައްޗަކާ ގަސްކޮށާ ދައްޗެއް ވެސް ގެނުވީއެ. ކޮންމެ ދުވަހަކު ދެގަޑިއެއްހާއިރު ވަންދެން ގަސްކޮށުމާ ވިނަކޮށުމުގެ މަސައްކަތުގާ އުޅޭ. ފުރަތަމަ ފަށާގެން އިރު މިއީ އޭނާއަށް ވަރަށް ބުރަ މަސައްކަތަކަށް ވިއެ. އޭނާގެ އަތުން ތަންތަންގަނޑު ދުޅަވެ ރަތްވެ އަރާފާ ހުއްޓެ. ފައިން ވެސް އެތައް ތަނަކުން ލޭ އައެ. ނަމަވެސް ދޫކޮށް ނުލާ ހިފެހެއްޓުމުން އެ އުނދަގޫ މަސައްކަތް ވެސް ފަސޭހަ ކަމަކަށް ވެއްޖެ. އޭނާ ގަސްމުށިތައް ވެސް ސާފުކުރިއެ. ހިކި ފަތްތައް އެއްދިމާއަކަށް ފުނި ޖެހިއެ. ދެން އެ ފަތްތައް ރޯކޮށް އަންދާލިއެ. އޭނާގެ ގޭގާ ބަގީޗާ ބަލަހައްޓާ މީހާވެސް މިގޮތަށް ކަންތައް ކުރާތީ އޭނާ ވަނީ ދެކެފައެ. ފެންހޮޅި ގެނެސްގެން ހުރިހާ ގަސްމުށިތަކަށް ފެން ދިނެ. މަރުވަމުންދާ ކުރިތައްވެސް އުފުރާ އުކާލިއެ. ގަސްތަކުގެ ދަށުގާ ޖަމާވަމުންދާ ހުރިހާ ކުނިބުނިތައް އެއްކޮށް ފުނިޖަހަމުން ދިޔައެ. ދުވަހެއް ދުވަހަކަށް ގޯހެތެރެ ސާފުވެ ރީތިވަމުން ދިޔައެ. މިހާރު އޮތީ ހަމައެކަނި ވިނަކޮށުމުގެ މަސައްކަތެއް. މިއަދު ވިނަކޮށުމުގެ މަސައްކަތް ނިންމާލުމުގެ ގޮތުން އެންމެ ފަހު ފަހަރަށް މެޝިން ހިންގާލިއެ. މިހާރު ދެން ބޭރުގާ އިށީނދެ އިނދެލާނެ ދުވަސްވެސް މި އައީއެ. އަދި އޭނާ މިކުރާ މަސައްކަތާމެދު އާފާގުގެ ކިބައިން ތައުރީފުގެ އަޑެއް އިވުން އޭނާ ބޭނުމެ. ފަލްކީ އަނބުގަހުގެ ހިޔަލުގާ އިށީނދެލާފިއެ. ވިނަގަހެއް ބިމުން ދަމާގެންފާ ދެދަތްޕިލާ ދޭތެރޭގާ ފިއްތާލިއެ. މިއީ ސްކޫލްގާ އުޅުނު ދުވަސްވަރުވެސް ހަދާ އުޅޭ ގޮތެކެ. މަޑުމަޑު ފޮނި ރަހައެކެ. ނުވަތަ އެއްވެސް ރަހައެއް ނުދޭ. އިށީނދެލާގެން އިނދެ އޭނާ ވިސްނަމުން ދިޔައެ. މިދުވަސްވަރު ދިމާވާ ކޮންމެ ކަމަކާމެދު ވިސްނާ ފިކުރުކުރުމަކީ އޭނާއަށް ޖެހިފައިވާ ބައްޔެއް ފަދަ ކަމެކެ. މިއަދު ފަލްކީ ކިހާވަރަކުން ކިހާ ވަރެއް ވެއްޖެ ހެއްޔެ؟ އޭނާ އަތަށް ބަލާލިއެ. ފަށުވިކޮޅެއް ފަދަ އޮމާން ރީތި އަތް މިހާރު ވަނީ ކިހާ ބޮޑަކަށް ރާޅުވެފާ ހެއްޔެ؟ އަތްތިލާގެ ބޭރުފުށުގާ ތަންތަންކޮޅުން ފިހިފާހުރި ކަމުގެ ނިޝާންތައް ފެންނަން ހުއްޓެ. ކައްކަން އުޅުމުގެ ތެރޭގާ އެތައް ފަހަރަކު އޭނާ ވަނީ އެ ރީތި އަތް ފިއްސާލާފައެ. ތަރުކާރީ ފަދަ ތަކެތި ކޮށުމުގެ ތެރޭގާ އެތައް ތަނަކުން ވަނީ އިނގިލިތައް ކެނޑި ހަލާކުވެފައެ. ބައެއް ފަހަރަށް ކުކުރާލެވޭ، އަނެއްބައި ފަހަރަށް ރޮއެލެވޭ. ބައެއް ނިޝާންތައް ވަނީ އަތްތިލާގެ ބަނޑުފުށުގައެ، އަނެއްބައި ނިޝާން ބޭރުފުށުގައެ. އަދި ކައްކާ ތެލިފަދަ ތަކެތި ދޮވެ ސާފުކޮށްކޮށް އަތްތިލާގެ ރީތި ދޮންކަން ވެސް ވަނީ ފަނޑުވެފައެ. ހީވަނީ ގޭގާ ކައްކަން އުޅޭ މީހުންގެ އަތްހެންނެ. އަދި މުލައްދަނޑީގާވެސް އެތައް ލަކުނެއް އެބަހުއްޓެ. އެއްދުވަހަކު އޭނާ ހަވާދުގަނޑަށް ތެލުލަން އުޅެފާ އޭގާ އޮތް މިރުހެއް ނަގާ ފިތާލިއިރު، އެ މިރުސް އޮތީ ތެޔޮވަދެ ފޯވެފާކަމުން އޭގެ ތެރޭގާ ކެކިކެކި ހުރި ތެޔޮތައް އޭނާގެ މުޅި އަތަށް ބުރުއްސާގެން ދިޔުމުގެ ސަބަބުން އަތް ފިހުނެ. ނަގަން ފެށި ދިލައިން ކެތް ނުކުރެވިގެން އެތައް އިރަކު ރުޔެ. އެރޭ އާފާގަށް ފަލްކީގެ އަތަށް ވެފާ އޮތްވަރު ފެނުމުން ސުވާލު ކުރީމާ ވީ ހުރިހާ ގޮތެއް ކިޔާދިނެ. ކަލޭ އަތުގަ ދެން އެޅީ ކޯޗެއް؟ އާފާގު ސުވާލު ކުރިއެ. ފަލްކީ އަތުގާ އުނގުޅި ކްރީމްގެ ނަން ބުނެދިނެ. ތިޔަކަހަލަ ކްރީމް އުނގުޅީމަ ލަކުނު ހުންނާނެ. އަހަރެން އަތުގަ ވަރަށް ރަނގަޅު ބޭހެއް ހުންނާނެ. އުނގުޅަދޭނަން އިނގޭ. އާފާގު މޭޒުދޮށުން ތެދުވެގެން ކޮޓަރިއަށް ވަދެ ފާޑެއްގެ ޓިއުބެއް ހިފައިގެން އައެ. އާފާގު ޚުދު އޭނާގެ އިނގިލިތަކުން އޭގާ ހުރި ކްރީމް ފަލްކީގެ އަތުގާ އުނގުޅާދިނެ. ދެތިން ދުވަހު އުނގުޅާލުމުން މުޅިން ދިލަ ކެނޑިދާނެ. އަދި އެއްވެސް ލަކުނެއް ނެތި ފަސޭހަވެދާނެ. ހަމައެކަނި މުލައްދަނޑި ހެއްޔެ؟ އޭނާގެ މޫނުގާވެސް ކުދިކުދި ލަކުނުތައް އެބަހުއްޓެ. އެއްޗެތި ތެއްލާ ފަހަރު ފަހަރު ވަރަށް ގިނައިން އޭނާގެ މޫނަށް ތެޔޮ ތިކިތައް ބުރައެ. ނަމަވެސް، ކުދި ލަކުނުން ފުރިފާވާ މޫނާ، ކުދި ލަކުނުން ފުރިފާވާ އަތަށްވެސް ބަލާލާނޭ ވަގުތެއް ފަލްކީއަކަށް ނުވޭ. އޭނާއަށް މިހާރު އާދެވިފާ މިވަނީ ދިރިއުޅުމުގާ ކޮންފަދަ މަންޒިލަކަށް ބާވައޭ؟ އޭނާގާ ވާ އެކި އެކި ކަންތައްތަކާ ދެކޮޅު ހަދާ، އެފަދަ ކަންތައްތައް ނުކުރުމުގެ ބާރު އޭނާގެ ކިބައިން ކެނޑިގެން ދަނީއޭ. އިންސާނާއަކީ ކިހާ އަޖާބު ހައިވާނެއް ހެއްޔެ؟ ކޮންމެ ފާޑެއްގެ މާހައުލެއް ކަމުގާ ވިޔަސް ކިހާ އަވަހަކަށް އިންސާނާ އެ މާހައުލަށް ހޭނި ހަމަޖެހޭ ހެއްޔެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގާ ލައްވާފާ ވަނީ ކިހާ މަޑުމައިތިރި، ކިހާ ކިޔަމަންތެރި ގޮތްތަކެއް ހެއްޔެ؟ އެކަނިވެރި ކަމަކީވެސް ނިޢުމަތެކެ. އުފާވެރިކަމެއް ލިބޭގޮތް ވެއްޖެނަމަ އިންސާނާ އެ އުފާވެރިކަން އޭނާގެ ނަފުސްގެ މައްޗަށް ލިބިގަނޭ. އަމިއްލައަށް ކަންތައްތައް އޮޅުންފިލުވާ ދެނެގަތުމުގެ ބާރު ލިބިގެންވޭ. އެކަނިވެރި ކަމަކީ ފައިދާއެއް ނެތް ކަމެއް ކަމުގާ ނުވަނީނަމަ، އެކަމަށް އަޅުވެތިވުމުގެ ދަރަޖަ ލިބިގެން ނުވީހެ. އެކަނިވެރި ވުމުގެ ފުރަތަމަ މަންޒިލަކީ ޚުދު ތިމާ އަމިއްލައަށް ތިމާގެ ކަންތައްތައް ދެނެގަތުމެ، ހޯދާގަތުމެ. ދެވަނަ މަންޒިލަކީ ޒަމާނަކީ ކޯންޗެއްކަން އެނގުން ކަމުގާ ވެދާނެ. ތިންވަނަ މަންޒިލަކީ މާތް ﷲ މަޢުރިފާކޮށް ދެނެގަތުން ކަމުގާ ވެދާނެ. ފަލްކީ މިހާރު ކަޑައްތު ކުރަމުން ދަނީ ފުރަތަމަ މަންޒިލެއް. ޚުދު އޭނާޔާ ބެހޭ ގޮތުން ކިތައް ކަންތައްތައް އޮޅުންފިލާފި ހެއްޔެ؟ އޭނާ އުފަންވީ އެއްވެސް ދައްޗެއް އުނދަގުލެއް އިޙްސާސް ކުރަން ނުޖެހޭ ފަދަ މުއްސަނދިކަމާ ތަނަވަސްކަމެއްގެ ތެރެޔަށެ. އުޅެ ބޮޑުވީ އެންމެހާ އުފަލާ އަރާމާ އެކުގައި. އެހެންކަމުން މިހާ ބުރަ މަސައްކަތްތަކެއް ކުރެވިދާނޭ ކަމަކަށް، އޭނާގެ ހިތުގާވާ ބޮޑާކަމުގެ އަސަރުތަކަށް، ސިކުނޑީގެ ބާރު ފޯރުވިދާނޭ ކަމަކަށް، އޭނާގެ ހިތުގާވާ ޒުވާން އުއްމީދުތަކަށް މިހާ ބޮޑަށް ކެތްކުރެވިދާނޭ ކަމަކަށް އޭނާއަށް ފަހަރެއްގާވެސް ވިސްނިފައެއް ނެތެ. ނަމަވެސް އެ ހުރިހާ ކަމެއް މިހާރު ވަނީ ވެ ނިމިފައި. މިއީ މަޖުބޫރުވުމެއް ބާވޭ؟ ނުވަތަ ޖާދޫގަރެއްގެ މޮޅު ޖާދޫއަކުން ވީ ކަމެއް ބާވޭ؟ މިއޮއް ބޮޑު ގޯހެތެރެ ސާފު ތާހިރުކޮށްލާފާ އެވަނީ ޚުދު އޭނާ އަމިއްލަޔަށެ. އެއްވެސް މީހެއްގެ އެހީތެރިކަމެއް ނެތިއެ. މިފަދަ ބޮޑުކަމެއް އެކަނި އަންހެން ކުއްޖަކަށް ކޮށް ނިންމިދާނޭ ކަމުގާ ޤަބޫލުކުރާނީ ކާކު ހެއްޔެ؟ އޭނާ މި ބޮޑު މަސައްކަތް ނިންމާފާ ވަނީ ވަރަށް ފާޑުވެރިކަމާއެކުގައި. ދެން އޮތްކަމަކީ ކޮށާ ފުނިޖަހާފާވާ ވިނަތައް ނަގާގެން ގެންގޮސް އެއްކާރިއަކަށް އެއްކުރުމެ. މުޅި ބިންގަނޑު ސާފު ތާހިރުކޮށް އެއްފަހަރާ ފެންނާނީ އޭރުންނެ. އޭނާ އިށީނީ ކުޑަކޮށް ވަރުބަލި ފިލުވާލުމަށެ. އޭނާގެ ހެދުން ކިހާ ބޮޑަކަށް ދާވެ ތަތްވެއްޖެ ހެއްޔެ؟ ފައިކުރި ވަނީ ކިލާ ގުޅަޔަކަށް ވެފައި. ބޮލުގެ އިސްތަށިގަނޑުވެސް ވަނީ ކަނދުރާމައްޗަށް ހާވާލައިފައި. ނަމަވެސް ހެދުން ބަދަލުކުރުމާ ބޯއަމާން ކުރުން އެއީ ކުރަންޖެހޭނޭ ކަމެއްކަމެއްވެސް މިހާރަކު އޭނާއަކަށް ނުމެ އެނގޭ ކަހަލައެ. ގޭތެރޭގާ ލައިގެން އުޅޭނޭ އާދައިގެ ހެދުމެއް އޭނާ އަތަކު ނެތެ. ކައިވެންޏަށް ތައްޔާރުވިއިރު އޭނާ ފެއްސީ އެންމެ މިޒަމާނުގެ ހެދުންތަކެއް. އޭރު އޭނާގެ ޚިޔާލަކީ ކައިވެންޏަށްފަހު އޭނާއަށް އޮންނާނޭ ކަމަކީ ހެދުމަކަށްފަހު ހެދުމެއް ބަދަލުކުރުން ކަމުގައި. ތަފާތު ފެޝަންތަކުގެ ހެދުން އެޅުން ފިޔަވާ އެހެން އެއްވެސް ކަމެއް ނުޖެހޭނޭ ކަމުގައި. ހިސާބަކަށް އާދައިގެ ސޫޓު ހުއްޓެ. ނަމަވެސް އެއީވެސް ފަށުވި ސޫޓެއް. އެފަދަ ހެދުން އަޅައިގެން އެއްގޮތަކަށްވެސް މިކަހަލަ މަސައްކަތްތަކެއް ނުކުރެވޭނެ. އެއްބައި ފަހަރަށް އަތުކުރީގާ އަލިފާން ރޯވާނެ. އަނެއްބައި ފަހަރަށް ދޯޕައްޓާ އަނދާނެ. އަނެއްކޮޅުން އެ ހެދުންތައް ދޮންނަން ޖެހޭނީވެސް އަމިއްލަޔަށެ. އެވެސް ކުޑަ މުސީބާތެއް ނޫނެ. އޭނާގެ އެންމެ އާދައިގެ ހެދުން ވެސް ކުރީގާ ޑްރައި ކްލީން ކުރަނީއޭ، ދޮންނަނީކީ ނޫނޭ. މިހާރު ދޮވެ އިސްތިރި ކުރަން ވެސް އޭނާއަށް ދަސްވެއްޖެ. މިހާރު އާފާގުގެ ގަމީހާ ކޮނޑުކެނޑިފަދަ ތަކެތި ވެސް އޮންނަނީ ދޮންނަން ޖެހިފައޭ. ކޮންފަދަ ނުރުހެވޭ މަސައްކަތެއް ހެއްޔޭ؟ އެކަމަކު އެކަން ވެސް ދަނީ ކުރަމުންނޭ. އޭނާ އާފާގުގެ ގަމީސްފަދަ ތަކެތި ދޮންނައިރު އެއިން ދުވަނީ ފާޑު ފާޑުގެ މީރު ވަހެއް. އެކަމާ ފަލްކީ ހައިރާންވޭ. އޭނާގެ އެއްވެސް ފޭރާމެއް ތަތްވެ ނުވަތަ ހަޑިވެފައެއް ނުހުރޭ. ލާ އިސްޓާކީނުން ވެސް ނުބައިވަހެއް ނުދުވޭ. ކޮންމެ ދުވަހަކު އިސްޓާކީނެއް ބަދަލު ކުރޭ. އިސްޓާކީން ލުމުގެ ކުރިން ބޫޓުގެ އެތެރެއަށާ ފައިތިލަޔަށް މީރުވަސްދުވާ ކޮންމެވެސް ފާޑެއްގެ ލޯޝަނެއް ސްޕްރޭ ކުރޭ. އާފާގު ހުންނަލެއް ސާފު ތާހިރުކަމުން ފަލްކީ އެކަމާ ފަޚުރުވެރިވޭ. ހަމައެކަނި އޮންނަ ކަމަކީ ނިދާ ތަންމަތި ރޫގުޅަޔަކަށް ވެފާ އޮންނަ ކަމެއް. ހުރިހާ ބާލީސްތަކެއް އޮންނާނީ ބޮނޑިބޮނޑިކޮށް ގުޅަޔަކަށް ޖަހާފައޭ. އެހެންވީމާ ކޮންމެ ދުވަހަކުވެސް އެނދުގެ ބެޑްޝީޓް އޮންނަނީ ބަދަލުކުރަން ޖެހިފައޭ. މިކަން ނޫނީ އާފާގުގެ ހުރިހާ އާދަތަކެއްވެސް ވަރަށް ރަނގަޅޭ. ކައި ނިމޭއިރުވެސް ކާ ތަށި ހުންނާނީ ވަރަށް ސާފުކޮށޭ. ތަށީގެ ކައިރީގާ ރިހަ ނުވަތަ އެހެންވެސް އެއްޗެއް ހޭކިލާފާވެސް ނުހުންނާނެ. ތެދުވުމަށްފަހު އިށީނދެ އިން ގޮނޑި ރަނގަޅަށް މޭޒުދަށަށް ވައްދާ ގޮނޑި ހުންނަންވީ ގޮތަށް ބަހައްޓާދޭ. ތަންގަނޑު މައްޗަށް އެއްޗެއް ވެއްޓިފާ އޮތިއްޔާ ނަގާދީ ހަދާނެ. ގޭތެރެ ސާފު ތާހިރުކަމަށާ ގޭތެރޭގެ ފާޑުވެރިކަމަށް އޭނާ ވަރަށް ބޮޑަށް ލޯބިކުރޭ. މި ހުރިހާ ކަންތައްތަކެއް އާފާގުގެ ކިބައިން ފަލްކީ ދަސްކުރިއޭ. ފަލްކީ ކުރިން ގަޔާވާ ކަމެއް ވާނަމަ، އެކަމަކީ ހަމައެކަނި ކުލަކުލާގެ މާމެލާމެލިން ގޭތެރެ ޒީނަތްތެރި ކުރުމޭ. އޭނާ ގޭގާ އުޅުނުއިރުވެސް ބައެއްފަހަރަށް ގޭގާ މާ ޖަހާލައޭ. މިގެޔަށް އައިސް ގޭތެރޭގެ ހުރިހާ ކަމެއް އަމިއްލަޔަށް ބަލަހައްޓަން ޖެހުމުން އަނެއްކާ ގޭތެރޭގާ މާޖެހުމުގެ ޚިޔާލު އުފެދުނެ. ނަމަވެސް މަލަކީ ޖަންގަލީގެ ގޮތް ސިފަކޮށްދޭ ކަމެއް ކަމަށްވެސް ބެލެވިދާނެ. އެހެން ކަމުގާވިޔަސް މިގޭގާ މިރަށުގެ މާމެލާމެއްޔާ ބޭރު ޤައުމުތަކުން ގެނެސްފާވާ މާމެލާމެލިވެސް ވަރަށް ގިނައޭ. ފަލްކީ ގަސްކޮށާ ކަތުރު ހިފާގެން ގޯތިތެރެއަށް ނުކުމެއްޖެ. ރީތި މަލާ ދިގު ގޮފިތައް ކަނޑާގެން އައިސް ކޮންމެ ކޮޓަރިއެއްގާ މާޖަހާ ޒީނަތްތެރި ކުރިއޭ. އެރޭ އާފާގު ގެޔަށް އައިސް މިކަމާ ތާރީފް ކުރުމުން އޭނާ ވަރަށް އުފާވެ ގަޔާވިއޭ. އަސްތަ، މި މާތައް އަމިއްލަ ގޭތެރެއަށް އައީތަ؟ ނުވަތަ ކަމަނާ ގެންނެވީތޯ؟ އަޅުގަނޑު ޒީނަތްތެރި ކުރީ. އަޅުގަނޑު މިރޭ ތާރީފް ކުރާނީ ކަމަނާގެ މި ރަނގަޅު މަސައްކަތަށްތޯ ނުވަތަ މިތާ މިހިރަ މާމަލުގެ ރީތިކަމަށްތޯ؟ ކީކޭތޯ؟ އަޅުގަނޑު މި ނަންގަންނަނީ މަޑުމަޑުން ނަމަވެސް ކަމަނާއަށް އަމިއްލައަށް ކަންތައް ކުރަން އެނގިލައްވަން ފައްޓައިފިއޭ. އާފާގުގެ ވާހަކަ މިހިސާބަށް ހުއްޓާލީއޭ. ނަމަވެސް ފަލްކީ ހުރީ ތާރީފް ކުރުމުގެ ގޮތުން އަދި އިތުރު ބަސްތަކެއް ބޭނުންކުރާނޭ ކަމުގެ އުއްމީދުގައޭ. އެހެން ކަމުގާވިޔަސް ތާރީފްގެ ޖުމްލައެއް ފުރިހަމަކޮށް ނިންމާލުމުގާ އާފާގަކީ ވަރަށް ދަހިވެތި މީހެއްކަން ފަލްކީ ދަނޭ. ހެނދުނު ނާސްތާއަށްފަހު ފަލްކީ އަތްމަތީ ފޮށި ހިފާގެން އައިސް އާފާގު އަތަށް ދިނުމުން ޚުދާ ހާފިޒް މިހެން ބުނެލުމަށްފަހު ގޯތިތެރެއަށް ބަލާލާފާ ކާރުގާ އިށީނުމުގެ ކުރިން ބުނެލިއޭ. އެތެރޭގައިވާ ޒީނަތްތެރިކަން ބޭރަށްވެސް ގެންނަންވީ ނޫންތޯ؟ އަމިއްލައަށް ކަރުކާ މަޅިއެއް ބެދިއްޖެކަން އެވަގުތުމެ ފަލްކީއަށް އިޙްސާސް ކުރެވުނެ. އޭނާ އެތަނުން ހިނގާފާ އައިސް ގޯތިތެރެއަށް ނުކުމެއްޖެ. ފުރަތަމަ ގޯތިތެރެ ބަލާލި ދުވަހު އެކަން ކުރާނީ ކިހިނަކުން ކޮން ގޮތަކަށް ބާވައޭ ހިތަށް އެރިއޭ. ނަމަވެސް އެއާއެކު އޭނާ ގޮންޖަހާފާ ވާކަން ޚިޔާލުކޮށްލެވުނެ. އެއަށްފަހު އޭނާއަކީ ބަގީޗާ ބަލަހައްޓާ މީހަކަށްވެސް ވިއޭ. ހަތިޔާރާ އެކުގާ މައިދާނަށް ނުކުތެ. ހަށިގަނޑަށް ވަރަށް ބުރަ މަސައްކަތެއް ކަމުގާ ވިޔަސް ވަރަށް ހިތްގައިމުމޭ. ގޯތިތެރޭގާ މަސައްކަތްކުރަމުން ދާއިރު އޭނާއަށް ބައެއްފަހަރަށް އިޙްސާސް ކުރެވެމުން ދަނީ ކޮންމެވެސް ފިލްމެއްގެ ބަތަލާއެއް ސްކްރީނުން ފެންނަމުން ދާ ކަމުގެ. ފިލްމުން ފެންނަ މިކަހަލަ ކަންތައްތަކަކީ ހަގީގަތެއް ނޫނޭ. ނަމަވެސް ފަލްކީގެ މި މަސައްކަތްތަކަކީ ކިހާ ބޮޑު ހަގީގަތެއް ހެއްޔެ؟ މިއީ މުޅިން ހަގީގަތެއް، އަސްލެއް. މަތިހެދުމެއް ދެއްކުމެއް މިކަމުގާ ނުވޭ. މުޅި ދުވާލު ހަތަރުދަމު އުދަލި ހިފާގެން ނުކުމެ އެކިއެކި މާގަސްތައް ވަކިވަކިން އިންދާ ދުވަސްވެ ގުރުޑުވަމުންދާ ކުރިތައް ކަނޑާ ހަދޭ. އިނގިރޭސި ފިލްމްތަކުންނާ މަޖައްލާތަކުން އޭނާއަށް އެނގިފާވާ ގޮތުގާ މިފަދަ މަސައްކަތް ކުރަނީ ދޮން އަންހެން ކުދިން އެބައިމީހުންގެ އަތުންނޭ. ބޮޑެތި ކުލަ ފޮޓޯތަކުގާ ބޮޑެތި މާ ގަސްތަކުގެ ތެރޭގާ ހުންނައިރު އޭނާއަށް ވަރަށް ރީއްޗޭ. ނަމަވެސް އެ ރީތިކަމަކީ ހަމައެކަނި ފޮޓޯތަކަކާ ހަމަޔަށް ހުއްޓިފާ ކަމެއްކަން މިހާރު ފަލްކީއަށް އިޙްސާސް ކުރެވެން ފަށައިފި. އަސްލު މަސައްކަތަކީ ވަރަށް ބަރު މަސައްކަތެއް ކަމާ، ވަރަށް މަދު މީހަކު ނޫނީ އޭނާގެ ރުހުމުގާ މިކަން ނުކުރާނޭ ކަމުގާވެސް ވިސްނުނެ. ދުވަސްތައް ފާއިތުވަމުން ދިޔަދިޔަހެން ވޭނާ އަނިޔާވެސް ގަބޫލުކުރެވެން ފަށައިފި. އަމިއްލަ އަމިއްލައަށް އުނދަގޫ އުފުލާގެން އުފާވެރިކަން އިޙްސާސް ކުރެވެން ފަށައިފި. އެންމެ ފަހުން އޭނާއަކީ އަވަދިނެތި މަސައްކަތްކުރުމުގެ އާދަ ހިފާފާވާ ކުއްޖަކަށް ވެއްޖެ. އެކިއެކި ކުށްކުރުމުގާ ހައްޔަރުކުރެވޭ މީހުން ލައްވާ މަސައްކަތްކުރުވަނީ ކީއްވެގެންކަން މިހާރު އޭނާއަށް ލަފާކުރެވެން ފަށައިފި. ހައްޔަރުކުރެވޭ މީހުން މަސައްކަތެއް ނެތި ދޫކޮށްލާފާ ބައިތިއްބަން ވެއްޖެނަމަ، އެބައިމީހުން މޮޔަވެދާނެ. ވިސްނާ ފިކުރުކުރުމުގެ ބާރު ކެނޑިގެން ދާނެ ވަގުތެއްވެސް އަތުވެދާނެ. މަސައްކަތް ކުރުމަކީ ރަނގަޅު ކަމެކޭ. އޭރުން ހަށިގަނޑުގެ ހުރިހާ ގުނަވަނެއް އެކަމުގާ ބައިވެރިވާނެ. ބަނޑުހައިވެސް ވާނެ. އަދި ނިދިވެސް އަންނާނެ. ކިހާ މަޖާކޮށް ނިދޭ ހެއްޔެ؟ ދުނިޔެމަތިން ހޭވެރިކަމެއް ނުހުރޭ. އެންމެ ފުރަތަމަ ކުރީކޮޅުގާ ރޭގަނޑު އެތައް ދަމެއް ވަންދެން ތަންމަތީގާ ފުރޮޅި ފުރޮޅި އޮވެދޭ. އާފާގު ހަމަ ތަންމަތީގާ ޖެހުމާއެކު ނިދާ މަރުވޭ. އެތަން ފެނިފާ ފަލްކީ އެކަމާމެދު އާފާގާ ދިމާއަށް ބަލަހައްޓާގެން އޮވެވޭ. ކޮޓަރީގާ އޭނާގެ އަނބަކު އޮންނަކަން ވެސް އާފާގަށް އިޙްސާސް ވެސް ނުވާކަމުގާ ހީކުރެވޭ. ވަރަށް ފައްކާ އާދަމްގެ ދަރިއެކޭ. މިކަހަލަ ޚިޔާލު ފަލްކީގެ ހިތުތެރޭގާ އެނބުރި އެނބުރި ހުރޭ. މިކަހަލަ ފިކުރުތަކާ ހުރެ ފަލްކީއަށް ނިދީ އަސަރު ވެސް ނުކުރޭ. ބައެއް ރޭރެއަށް ފޮތެއް ނަގައިގެން ކިޔާލެވޭތޯ އުޅޭ. އަނެއްބައި ފަހަރަށް ދެފަރާތަށް ފުރޮޅި ފުރޮޅި އޮންނަނީ. އަމްދުން ބޮކި ދިއްލާފާ ހުންނަންޏާ ފަލްކީއަށް އެއްގޮތަކަށްވެސް ނުނިދޭ. ނަމަވެސް ބޮކި ދިއްލާ އަޅާފާ ހުންނައިރުވެސް އާފާގު ކުޑަވެސް އުނދަގުލަކާ ނުލާ ނިދާލޭ. އާފާގުވެސް އެ އަންނަނީ ކިހާ ބޮޑަށް ވަރުބަލިވެގެންކަން މިހާރު ފަލްކީއަށްވެސް އިޙްސާސް ކުރެވެން ފަށައިފި. ރޭގަނޑުގެ ކެއުމަށްފަހު އެއްވެސް އެހެން ކަމެއް ނެތި އޮށޯވެ ނިދަނީއޭ. އެގޮތަށް މިހާރު ފަލްކީއަށްވެސް ނިދެން ފަށައިފި. ހެނދުނު ފަތިހާ ހޭލެވޭއިރަށް މަސައްކަތް ފަށައިގަނޭ. އޭނާއެކޭ ޖަލެއްގާ ވަކި މުއްދަތެއް ހަމަކުރަން މަސައްކަތްކުރާ ކުށްވެރިއެކޭ އެއްގޮތެއް. އަދި ރަނގަޅު ރިޕޯޓަކަށް އޭނާ ވަނީ އިންތިޒާރު ކޮށްކޮށެއް. މިއަދު އޭނާ ވަނީ ފެހިކުލާގެ ގޯހެތެރެ ވަރަށް ސާފު ތާހިރުކޮށްފައި. ކުދި ގަސްތަކާ މާމެލާލި ފެންނަނީ ވަރަށް ހިތްގައިމުކޮށްނެ. އަނބުގަސްދޮށުގާ އިށީނދެލައިގެން އޭނާ އިނީ ގޯހެތެރެއަށް ބަލާ އެތާނގެ ރީތިކަމުން އުފާ ލިބިގަތުމަށެ. އޭނާ އަނބުފަތްކޯޅިއެއް ބިނދެލައިގެން މުށުތެރޭގާ ފިތާލައިގެން ފަތުގެ ވަސް ބަލާލަނީއޭ. އަނބުފަތުން ދުވަނީ އޭނާއަށް ވަރަށް ހިތްގައިމު ވަހެކޭ. މިއަދަށްފަހު މިހާބޮޑު މަސައްކަތެއް ކުރާކަށް އޭނާއަކަށް ނުޖެހޭނެ. މިހާރު ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ކުޑަވެއްޖެ. މިހާރު ކޮންމެ ދުވަހަކު ހަވީރު ގަސްމުށިތަކަށް ފެންދިނުމާ، ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ވިނަކޮށާލުމުން ފުދޭ. މިއިން ކޮންމެ ކަމަކަށްވެސް އޭނާ ވަނީ ވަކި ވަގުތެއް ކަނޑައަޅާފައި. މިއަދު އޭނާގެ ތޮބިއަތް ވަނީ ކަންނެތްވެފައި. ވަރުބަލިވީލެއް ބޮޑުކަމުން އިންތަނުން ތެދުވާ ހިތްވެސް ނެތެ. ހިތް އެދެނީ އެތާނގާ އޮށޯވެ ނިދާލުމަށެ. މި އުޑުދަށުގާ މި ގަހުގެ ހިޔަލުގާ ލޯމަރާލުމަށެ. އެއްވެސް މީހަކު އޭނާއަށް ނުގޮވުމަށެ. އެއްވެސް މީހަކު އޭނާ ހޭނުލެއްވުމަށެ. ބައެއްބައެއް ފަހަރަށް ހިތް އެދެނީ ކޮންމެވެސް އެހެން ދުނިޔެއަކަށް ގެއްލިގެން ދިޔުމަށެ. ޖެހެމުންދާ ވައިރޯޅިއެއް ފަދައިން މުޅި ތަނަށް ފެތުރިގެން ދިޔުމަށެ. މިކަހަލަ ފިކުރުތަކެއްގާ އޭނާ ވިނަގަނޑުމަތީގާ އޮށޯވެލައިފިއެ. މި ފެހި ވިނަގަނޑުގެ ތަންމަތި ކިހާ ފަސޭހައެއްޔެ. ވިނަގަނޑުމަތީގާ ނިދާއުޅޭ ފަގީރުން އެކުރަނީ ގޯސްކަމެއް ނޫނެ. ހުރިހާވެސް ކަމަކީ އެފަދަ ކަންކަމާމެދު އަހަރުމެން ވިސްނާ ވިސްނުމުގެ ތަފާތެއް. އިންސާނާއަށް އޭނާގެ ޒަމީރު ލިބިފާ ނުވާނަމަ، އެހެން އެއްވެސް އެއްޗެއް ނުލިބޭނެ. މިހިރަ ބިންގަނޑު، މި މަޑު ފިނިފިނި ވިނަތައް ކިހާ ރަނގަޅު ހެއްޔެ؟ އޭނާ ފުރޮޅިލިއެ. އުޑުތިލަމަތިން އޮވެ ހިންދަމާލިއެ. ބޯދަށުގާ އަތް ބާއްވާލިއެ. މިއާއެކު އޭނާގެ ކުޑައިރުގެ ހަނދާންތައް ޚިޔާލީ ކުޑަދޮރުތަކުން ފެންނަން ފަށައިފިއެ. ނުވަތަ މިހިރަ ބިންގަނޑުން އަލިކަމުގެ ފައްވާރާތައް ފާޅުވާން ފަށައިފިއެ. ކިހާ ކުރީގެ ކިހާ އަޖާއިބު ކަންތައްތަކެއް އޭނާއަށް ހަނދާންވާން ފަށައިފި ހެއްޔެ؟ އެއާއެކު އޭނާގެ ދެލޮލުން ހޫނު ހޫނު ކަރުނަތިކިތައް އޮހޮރެން ފަށައިފިއެ. އޭނާ ބަލަބަލާ އޮއްވާ އެ ކަރުނަތިކިތައް ބިންގަނޑުގެ ތެރެއަށް ހިނދިގެން ގެއްލެމުން ދޭ. އިންސާނާ ޚުދު އޭނާގެ މައްޗަށް ނަފްރަތު ކުރަން ފަށައިފިނަމަ، އެހެން އެއްވެސް އެއްޗަކާމެދު އޭނާގެ ކުޑަވެސް ފަރުވާލެއް ނުހުންނާނެ. އޭނާއަކަށްވެސް މިއަދު އެހެން އެއްވެސް އެއްޗަކާމެދު އެއްވެސް ފަރުވާލެއް ނެތެ. މިކަހަލަ ވިސްނުމެއްގާ އޮއްވާ އޭނާއަށް ނިދުނު އިރެއްވެސް ނޭނގުނެ. ނިންޖަކީ ކޮންފަދަ ބާރެއް ހެއްޔެ؟ މަޑު ތަންމައްޗެއްގާ ނުވަތަ މަޚްމަލްގެ ދާނެއްގާ ނުވަތަ ރާޅު ބިންގަނޑެއްގާ އޮތަސް އަންނަން ވެއްޖިއްޔާ އަތުވެދާނެ. އޭގެ ބާރުގާ އިންސާނާ ޖައްސަފާނެ. އޭނާއަށް ތެޅިގެންފާ ހޭލެވުނީ ކޮންމެވެސް މީހަކު އޭނާ ތަޅުވަން ފެށީމޭ. ސިއްސައިގެން ތެދުވެ ހަތަރު ފަރާތް ހޯދާ ބަލާލިއެ. އޭނާއަށް އޮވެވުނީ ގޯހެތެރޭގެ. މަޑުމަޑުން ހަވީރުގެ ފިނިކަން ދުނިޔެމައްޗަށް ވަނީ ވެރިވެފޭ. އޭނާ ކުރިމަތީގާ ވަނީ ފުނޑިޖަހާފާވާ ވިނަފުންޏެއް. އަދި ވިނަކޮށާ މެޝިން އޭގެ ކައިރީގާ އޮތެ. އޭނާގެ ބޯލާކޮޅުގާ ހުރެގެން ހޭލެއްވީ އާފާގެ. ހަތަރުކަޅި ބައްދަލުވުމާއެކު ފުންމައިގެން ތެދުވެވިއްޖެ. ދޮޕައްޓާ ބޭއްވުނީ ކޮންތާކުކަމެއްވެސް ހަނދާނެއް ނެތެ. ކަންބޮޑުވެގެން އެތަން މިތަން ބަލަން ފަށައިފިއެ. އަރައިގެން އުޅުނު ފައިވާންވެސް ފައިގާ ނެތްކަން އިޙްސާސް ކުރެވިއްޖެ. އެ ބެހެއްޓުނީ ކޮން ގަހެއްގެ ކައިރީގާ ބާވޭ؟ އެއްފަހަރު އެއްދިމާއަކަށް އަނެއްފަހަރު އަނެއްދިމާއަކަށް ދުއްވައިގަނެވިއްޖެ. އެއްފަހަރު ފައިވާން ހޯދުމަށެ، އަނެއްފަހަރު ދޯޕައްޓާ ހޯދުމަށެ. އާފާގު ހަމަ ހީލަ ހީލާ ހުރީއެ. މިކޮޅަށް އައިސްބަލަ. އޭނާ ކާރިއަށް އަތުވެއްޖެ. އިސްތަށިގަނޑު ވަނީ ހާވާލައިފައި. ބޮލުގާ ވަނީ ވިނަގަސް ބުރިތަކެއް. މޫނުގެ އެއްފަރާތުގާ ހުރީ އަތުގާ ބޯއަޅާލައިގެން އޮވެ ނިދުނީތީ ވަރުނަގާފައި. އަތުގެ ނިޝާނެއް. އަނެއް ފަރާތުގާ ވެއްޖެއް. އެސްފިޔަތަކުގާވެސް ކުދި ކުދި ކުނިކޮޅުކޮޅު ތަތްވެފައި. ދާވެފާވާ ޖެކެޓެކެއް. ހަރުވާޅުގެ އެއްފައިކުރި ހުރީ ތަތްތެޅިފައި. މުޅި ދެފައިތިލަ ކިލާވެފައި. ދޮންދޮން ދެއަތުގާ ވަނީ ހަޑިއެއްޗެތި އުނގުޅިފައި. ނިދީގެ އަސަރު ފިލައިގެން ނުގޮސް ހުރި ދެލޮލެއް. ރީތި ދެތުންފަތް ވަނީ ނިދީގެ އަސަރުގާ ޖެހި ފިތި ބާރުވެފައި. ހިސާބަކަށް ރުޅީގެ އަސަރެއް. އަދި ހިސާބަކަށް ހައިރާންކަމުގެ އަސަރު ވެސް މެއެ. އާފާގު ފަލްކީއަށް ބަލަހައްޓައިގެން ހުއްޓެ. މިހާރު ފަލްކީ ފެންނަނީ ދަނޑުވެރި އަވަށްގަނޑެއްގެ ފަގީރު އަންހެން ކުއްޖެއްގެ ގޮތުގައި. ރަތްވެފައިވާ ދެލޮލުން އޭނާ އާފާގާ ދިމާއަށް ބަލާލިއެ. އާފާގުގެ ދެލޮލުގައި ވަނީ ލާނެތްކަމުގެ އަސަރު ބާވޭ. ނުވަތަ އެހެން އަސަރެއްވެސް އެ ދެލޮލުގައި އެކުލެވިފައި ވޭ ބާވޭ. އެހެން އަސަރެއްވެސް ވޭ. ފަލްކީ އޭނާގެ ދެލޯ އަދިވެސް ބޮޑަށް ހުޅުވާލާފައި ދެވަނަ ފަހަރަށްވެސް ބަލާލަން ބޭނުންވިއެ. އާފާގު އޭނާގެ ދެއަތް ކުރިމައްޗަށް ދަމާލައިފިއެ. އެއްއަތުގައި ފަލްކީގެ ފައިވާން ޖޯޑެއް، އަނެއް އަތުގައި ދޯޕައްޓާއެއް. ފަލްކީ އަވަސް އަވަހަށް ފައިވާން ޖޯޑު ޖަހައިގަތް ގޮތުން ހީވީ އާފާގު ލައްވާ ފައިވާން ޖޯޑު އުފުލުން އެއީ އަދަބު ކުޑަކަމެއް ކަމުގައި ވާހެންނެ. ދެން ދޯޕައްޓާ އަތުލައިފިއެ. ފައިވާން ޖޯޑު ބިންމަތީގައި ބަހައްޓާފައި އަރައިފިއެ. ދޯޕައްޓާ ކޮނޑުމައްޗަށް އެއްލައިފިއެ. އެތެރެއަށް ދާން ގަސްތު ކުރަންތަ؟ މޮޔަ އަންހެން ކުއްޖާގެ ދެލޮލަށް ބަލާލާފައި އާފާގު އަހާލިއެ. ލައްބަ. ހިންގަވާ. ފަލްކީ ކުރީގެ، އާފާގު ފަހަތުގެ، އެތެރެއަށް ދިޔުމަށް ހިނގައިގެންފިއެ. ފެންޑާޔާ ކައިރިވެލާފައި އާފާގު އޭނާގެ ކާރާ ދިމާއަށް އެނބުރިލައިފިއެ. ފަލްކީ ވަނީ އެތެރެއަށެ. އެންމެ ފުރަތަމަ ދިޔައީ ބަދިގެއަށެ. އަވަސް އަވަހަށް އުނދުން ރޯކޮށް ސައިކުރާ އުދައިފިއެ. މިއަދު ހުރިހާ ކަމެއްވެސް ލަސްވީއެ. އެހެން އެވީ އޭނާއަށް ނިދުނީމޭ. މި ވެވުނީ މޮޔަ ކަމެކޭ. އެވަގުތު އެތަނަށް އާފާގުވެސް އައިސް ވަދެއްޖެ. އޭނާގެ އަތުގައި ސިޓީތަކެއް ހުއްޓެ. އަނެއް އަތުގައި ވަނީ ޓްރާންސިސްޓަރ ރޭޑިއޯއެކޭ. ފަލްކީ އެއްފަހަރު ބަލާލާފައި ދެވަނަ ފަހަރަށްވެސް ފަރުވާތެރިކަމާއެކު ބަލާލަން ޖެހުނެ. އެއީ ހަމަ ރޭޑިއޯއެކޭ. އެކަމަކު، ރޭޑިއޯއެއް ގެނައުމުގެ ބޭނުމަކީ ކޮބައިބާ؟ އާފާގު އޭނާގެ ކޮޓަރީގަ ބަހައްޓަން ގެނައި އެއްޗަކަށް ވެސް ވެދާނެ. ރޭޑިއޯއާ ސިޓީތައް ބަދިގެތެރޭގައި ބަހައްޓާފައި އާފާގު ދިޔައީއޭ. އާދައިގެ މަތިން ހަވީރު ސައި އާފާގުގެ ކޮޓަރިއަށް ގެންގޮސް ދީފިއޭ. މަނިކުފާނަށް އެހެން އެއްޗެއް ބޭނުންތޯ؟ ބޭނުން. އެންމެ ފުރަތަމަ ސައި ހައްދަވާ ދެއްވާ. ފަލްކީ އާދައިގެ މަތިން އާފާގުގެ ތަށީގައި ސައި ހަދާފައި ދިއްކޮށްލައިފިއޭ. އަދި އެއްތަށި ހައްދަވާ. ފަލްކީ ސައި ހަދައިފިއޭ. އެހެރަ ގޮނޑީގަ އިށީންނަވާ ސައި ބައްލަވާ. ގޮނޑީގައި އިށީނދެ ފަލްކީ ސައިބޯން ފަށައިފިއޭ. އާފާގުގެ ކުރިމަތީގައި ކަސިޔާރު ގޮތެއް ހަދާލައިގެން ނުވާނޭކަން ފަލްކީއަށް ހަމަ ރަނގަޅަށް އެނގޭ. އޭނާއަށް ރަނގަޅަށް އޮތީ ހަމައެކަނި މިގޮތުގައޭ. ރޮބަޓެއް ފަދައިން ކޮންމެ އަމުރަކަށް އަމަލު ކުރުމުގައޭ. ފަލްކީ ސައިބޮނީއޭ. އާފާގު މަޖައްލާއެއްގެ ގަނޑުތައް އުކާލަ އުކާލާ އިނެ. ފަލްކީ ސައިތަށި ހުސްކޮށްލާފައި ހުސް ތަށި ޓްރޮލީގެ ތިރީބައިގައި ބަހައްޓައިފިއޭ. ދެން ކޮޅަށް ތެދުވެ އާފާގާ ދިމާއަށް ބަލާލިއޭ. އާފާގު އިސް އުފުލާލާފައި ފަލްކީގެ ބޮލުން ފަށައިގެން ދެފައިތިލައަށް ރަނގަޅަށް ބަލާލުމަށްފަހު އަހާލިއޭ. މިހާރު ތިޔަ ހުރެވުނު ސިފަޔާ މެދު ކަމަނާ ޚިޔާލަކީ ކޮބައިތޯ؟ ފަލްކީ ބިރުން ހުރެ އޭނާއަށް މި ހުރެވުނު ގޮތާމެދު ރަނގަޅަށް ބަލާލިއޭ. މިހާރުވެސް އޭނާގެ ހެދުމުގައި ވިނަކޮޅުކޮޅު ތަތްލާފައި އެބަހުއްޓެ. ކުރިމަތީގައި ހުރި ލޯގަނޑާ ދިމާއަށް ބެލުން ހުއްޓާލެވުނެ. ބޯވެސް ހީވަނީ ދޫންޏެއް ހަދާފައިވާ ހާއްޔެއް ހެންނެ. ފަލްކީ އިސްދަށަށް ޖަހާލިއޭ. ކަމަނާގެ ހެދުން ވީދިފައި ތިޔަ ހުރީ ކީއްވެތޯ؟ އަޅުގަނޑު ހަމަ މިހާރު ގޮސް ހެދުން ބަދަލުކޮށްލާނަން. މިހެން ބުނެފައި ދާން އެނބުރިލައިފިއޭ. މަޑުކޮށްލަވާ. މޫސުން ބަދަލުވެއްޖެ. މި މޫސުމުގެ ހެދުން ކަމަނާގެ އަތުގަ އެބަހުރިތޯ؟ ލައްބަ. އެކަމަކު، މަސައްކަތް ކުރަން އުޅޭއިރު އަޅާ ފާޑުގެ ހެދުން އަޅުގަނޑު އަތަކު ނެތް. މަސައްކަތް ކުރަން އުޅޭއިރު މި ހެދުން ވީދެނީ. އަދި ބައެއްފަހަރަށް އަނދާވެސްމެ. ދެން އަޅުގަނޑު ކުރާނީ ކީއްތޯ؟ އެހެންވީއިރު ތިޔަ ވާހަކަ ނުބުނުއްވީ ކީއްވެގެންތޯ؟ ބިރުގަންނަނީ. އަހަރެން ކާލާފާނެ ކަމަށްދޯ؟ ނޫން، ކަލާ މަލާމަތް ކުރައްވާތީ، ދިމާ ކުރައްވާތީ. އާފާގު އެއްޗެކޭ ނުބުނެ އިރުކޮޅަކު މަޑުކޮށްލުމަށްފަހު އަނެއްކާ ބުނެފިއޭ. މާދަމާ ކަމަނާ އަހަންނާއެކު ބާޒާރަށް ދާންވާނެ. ބާޒާރަށް ގޮސް ކަމަނާ ކަމުދާ ފާޑުގެ ހެދުމެއް ގެންނަވާނެ. ފަލްކީގެ ކަންފަތަށް މިއިވުނު އަޑާމެދު އޭނާއަށް ޔަގީނެއް ނުކުރެވުނެ. ދެލޯ ބޮޑުކޮށްލާފައި އާފާގާ ދިމާއަށް ބަލާލެވުނެ. އަހަންނާއެކުގައި ނުދާނިއްޔާ ޑްރައިވަރާއެކު ދާނެ. ދެންވެސް ފަލްކީ ޔަގީނެއް ނުކުރެވުނެ. އޭނާއަށް ގުޑިލަންވެސް ނޭނގިފައި ހުރެވުނީއޭ. ސޮއިކޮށްފަ ލިޔުމެއް ދޭންވީތަ؟ ނޫން، ނޫން، ނޫން. އެހެންވިއްޔާ. އަޅުގަނޑު ދަނީ. ފަލްކީ އަވަސް އަވަހަށް ކޮޓަރިން ނުކުމެއްޖެ. އެއީ ފަހަރެއްގައި އާފާގު ވާހަކަ ބަދަލުކޮށްލަފާނެތީއޭ. އަނެއްދުވަހު ހެނދުނު އާފާގު ނާސްތާ ކޮށްލައިގެން ބޭރަށްދާން ތައްޔާރުކޮށްލިތަނާ ފަލްކީ ބުނެފިއޭ. އަޅުގަނޑު ބާޒާރަކަށް ނުދާނަން. އަހަންނާއެކުގަ ދާން ހިތްހަމަނުޖެހެނީތަ؟ ތިޔަ ކަހަލަ ގޮތެއް ވިއްޔެއްނު. ބާޒާރަށް ދާނެ ވަގުތެއް އަޅުގަނޑަކަށް ނެތް. ކަލާއަށް ކަމުދާ ވައްތަރެއްގެ ހެދުން ހޯއްދަވައިގެން ގެނެސްދެއްވާ. އަހަންނަށް ކަމުދާ އެއްޗެއް ކަމަނާ ގަބޫލު ކުރެވޭނެބާ؟ ލައްބަ. ފަލްކީ އިސްދަށަށް ޖެހިއްޔެ. އާފާޤް އިރުކޮޅެއް ވަންދެން ފަލްކީއާ ދިމާއަށް ބަލަހައްޓައިގެން ހުއްޓެ. ނަމަވެސް ފަލްކީ އިސް އުފުލާވެސް ނުލިއެ. އާފާޤް ހުރީ އޭނާއަށް ބަލަހައްޓައިގެންކަން ފަލްކީއަށް އެނގުނެ. އޭނާ އިސް އުފުލާލީމާ އަދިވެސް ބޮޑަށް ގާއިމް ކުރަން އުޅެނީކަން އެނގުނެ. އެހެންކަމުން އޭނާ ހަމަ އިސް އުފުލާވެސް ނުލާ ހުރީއެ. މިހާރު މިހިރަ ފެންނަމުން ދަނީ އަޖާބުވާހާ ކަންތައްތަކެއް. މިހެން ބުނެފާ އާފާޤް ބޭރަށް ނުކުމެއްޖެ. ފަލްކީއަށް ވަރަށް މަޖާވިއެ. ހިނިވެސް އައެ. އާފާޤަށް ޔަގީން ކުރެވޭނީ ކިހިނެއް؟ އަދި އަހަންނަށް އާފާޤާއެކީ ބާޒާރަށް ދާންވީ ކީއްކުރަން؟ ބާޒާރަށް ހިނގައްޖެނަމަ ބާޒާރުމަތީގަ އަހަރެން ލަދުގަންނަވާލާނެ. އެކި ކަންކަމާމެދު ޖެއްސުމުގެ ވާހަކަތައް ބުނެލާނެ. ފިހާރަތަކުގަ ތިބޭ ވިޔަފާރިވެރިންގެ ތެރޭގަ އަހަންނަށް މަލާމަތް ކުރާނެ. ފަހަރެއްގަ އިއްތިފާގުން ރައްޓެއްސަކާ ދިމާވިޔަސް އެމީހެއް ކުރިމަތީގަ ބޮލުގަ ހުރި އިސްތައްޓަށް ދަންދެން އުފުރަފާނެ. ބާޒާރަށް ގޮސް އިތުރު އާފާތްތަކާ ކުރިމަތިލާކަށް ބޭނުމެއް ނޫން. މިހާރު މިއުޅެވެނީ ވަރަށް ހަމަޖެހިގެން. ވަރަށް އުނދަގުލުން ނަމަވެސް، މިހާރު މިވަނީ ވަކި އާދައެއް ހިފިފަ. އަޖުމަ ބެލުމުގެ ގޮތުން މި އުނދަގޫ މަގުން މިހާރު އަހަރެން ދަތުރުކުރަމުން މިދަނީ ފުޅިތޮށިތަކެއްގެ މަތީގަ މީހަކު ހިނގާފަ ދާނެ ފަދަޔަކުން. މިހާރު ދެން މިއޮތީ ދަތުރުގެ ވަރަށް ބޮޑު ބައެއް ކަޑައްތު ކުރެވިފަ. އެހެންވީމަ ދެން އިތުރު މުސީބާތަކާ ކުރިމަތިލާންވީ ކީއްކުރަން؟ އަނެއްކާ އާފާޤް މިއުޅެނީ މިހާރު އަހަރެން އިމްތިހާނު ކޮށްލަން ކަމަށް ވެސް ވެދާނެ. ވަރަށް މަކަރުވެރިއެއް އޭނައަކީ. އޭނައަށް އިތުރު އެއްޗެއް ބުނާނެ ދަނޑިވަޅެއް ނުލިބޭތާވެސް ދުވަސްކޮޅެއް ވެއްޖެ. މިހާރު ދެން ގޯތިތެރޭގެ މައްސަލަވެސް މިއޮތީ ހައްލު ކުރެވިފަ. އެހެންވީމަ، އާ އަރާރުންގަނޑެއް ފަށަން އުޅެނީ ކަމަށް ވެސް ވެދާނެ. އަހަރެން ބާޒާރަށް ދިޔުމަށް އިންކާރު ކުރީ ހަމަ މިހެން ވެގެން. މިވާނީ ހަމަ ވަރަށް ބޮޑު ބުއްދިވެރިކަމަކަށް. ދެން އޭނާ ދިޔައީ ކެއްކުމަށްޓަކާ ބަދިގެޔަށެ. އެތާނގާ މިހާރުވެސް ރޭޑިއޯއެއް އެބަ ހުއްޓެ. އޭނާ ރޭޑިއޯއާ ދިމާއަށް ބަލާލިއިރު، ހީވީ ވިހަ ހަރުފަޔަކާ ދިމާއަށް ބަލާލިހެންނެ. ހަމަ އަތް ޖައްސާލާއިރަށް ވިހަ ލާފާނޭ ކަމުގައެ. ރޭޑިއޯއެއްގެ ސިފަ އޭނާ ނުދެކޭތާވެސް އެތައް ދުވަހެއް ވެއްޖެ. ލަވައެއްވެސް ޖަހާ ނުލޭ. މިއުޒިކެއްގެ އަޑުވެސް ނީވޭ. މި ގޭތެރެ ކިހާ ފަޅު ހެއްޔެ؟ އޭނާއަށް ކަންފަތްވެސް މިހާރު މިއުޒިކަށް ބީރައްޓެހި ވެއްޖެ. އެހެންވީއިރު ރޭޑިއޯއެއް އަހަން ފަށާފިނަމަ ވާނޭ ގޮތެއްވެސް ނޭނގޭ. ވަރަށް ބިރުން ހުރެމެ އޭނާ ރޭޑިއޯގަ އަތް ޖައްސާލާފިއެ. އަދި މިހިސާބުން އަނެއްކާސް ތިޔަބޭފުޅުންނާ ވަކިވެލަން މި ޖެހުނީ. އަންނަ ހަފްތާގަ ދެން ހިސާބުން ފެށިގެން ކުރިއަށް ގެންދިޔުމަށް ބައްދަލުވެލާނަން. އައްސަލާމު ޢަލައިކުމް.